뇌경색 막아주는 과일 3가지. 뇌경색은 예고 없이 찾아와 말하고 걷는 능력까지 앗아갈 수 있습니다. 구독과 좋아요는 가족 모두의 건강이 찾아옵니다. 하지만 매일 먹는 과일 선택만으로 위험을 낮출 수 있다는 사실 알고 계셨나요? 첫째, 블루베리. 안토시아닌이 뇌혈관 염증을 줄이고 혈류를 개선합니다. 둘째, 사과. 펙틴과 케르세틴이 나쁜 콜레스테롤을 낮춰줍니다. 셋째, 오렌지. 비타민C가 혈관 벽을 튼튼하게 합니다. 뇌혈관은 치료보다 예방이 먼저입니다.